ఈ పొట్టిగున్నదే హాటీ. ఏది హాటీ పైకి రా. ఇదిగోండి హాటీ. చూసారు కదా, 2 చేపలు తోడొచ్చాయి. చేప ఇక్కడ ఉంది, చూసారు కదా చేప. అదిగోండి చేప. చెయ్యి తప్ప చేప కనిపించలేదు. పెద్ద తుఫాన్లో చిన్న చేప, బుజ్జి చేప. స్వీటీ అబ్బా బయటికి రా. స్వీటీ ఇదిగోండి వస్తుంది. స్వీటీ ఇదిగోండి స్వీటీ. మాకు దొరికింది కొంచెం పెద్ద స్వీటీ. ఇరిపింది. స్వీటీ అది చాలా నాటి, అందుకే ఎగురుతుంది. స్వీటీ అంజా విత్ ఫిష్. స్వీటీ చూసారు కదా. ఏ నైస్. స్వీటీ నాటు. హాయ్ ఫ్రెండ్స్, చూసారు కదా వర్షం పడ్డది, రోడ్డు మీద నీళ్ళు వచ్చాయి. స్వీటీకి ఎన్ని తోడయ్యాయి చూసారు కదా. స్వీటీ హాటీకి ఎన్ని తోడయ్యాయో. వాళ్ళిద్దరు కలిపితే చాలా నాటి కాబట్టి ఇన్నద్దరికి అసలు. చూసారు కదా, 16 చేపలైనా ఇందులో ఉంటాయి. మేమే పట్టాము చాలా వరకు ఏట్రా అన్నీ మేమే పట్టాము. ఇదిగోండి 2 చేపలు, బుజ్జి చేపలు. ఇందులో స్వీటీ నాటి ఏది? చాలా కష్టం కనిపెట్టాలంటే.